བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트 망명의회 제6차 회의가 개최했습니다. 티베트 중앙정부는 티베트 시위대 희생을 기리는 기도회를 진행했습니다. 티베트 중앙정부가 국제 여성의 날을 기념했습니다. 티베트 중앙정부는 티베트 국가 봉기 65주년 기념식을 개최했습니다. 독일과 호주 대표단이 티베트인들과의 연대 공동 기자회견을 가졌습니다. 티베트 정책연구소가 델게 지역 댐 건설 패널 토론을 주최했습니다. 프랑스 상원이 델게 시위대 탄압 우려를 표명했습니다. 시드니 티베트 협회가 델게 시위대 탄압 항의 시위를 벌였습니다. 티베트 문화 보존 강화를 위한 티베트 디지털 도서관 관련 회의를 개최했습니다. 빌뇌프 루베가 10년간의 티베트와 연대를 표시했습니다. 2024년 3월 13일 제17대 티베트 망명의회의 제6차 회의가 켐포 소남 템펠 의장의 주재하에 네 번째 날로 재개되었습니다. 이날 회의에는 의장이 의회의 회의의 의제에 대한 간략한 설명하면서 시작되었으며, 의장은 제6차 회의의 나머지 업무가 연기되고 재소집된 배경에 대해 의회에 자세히 설명했습니다. 회의 전날의 주요 순서로는 현직 내무부 장관인 대통령 펜파 체링이 2022년에서 2023년도 주택부 보고서의 요약을 발표했습니다. 1987년부터 1989년 사이 중국 정부에 대한 항의에 참여한 평화로운 티베트 시위대의 희생을 기리기 위해 티베트 중앙정부의 지도부와 공무원들, 남결 사원 승려들이 3월 8일 죽락캉 사원에서 기도회를 가졌습니다. 기도회 후 펜파 체링 대통령은 티베트의 자유투쟁 역사에 참여한 이들의 희생을 기리고 델게 카운티에서 탄압받는 티베트인들과의 연대를 강조했습니다. 이날은 1989년 라사에서 발생한 대규모 시위와 이어진 계엄령 선포 35주년을 기념합니다. 3월 8일 티베트 중앙정부는 재무부 산하 사회 및 자원개발기금의 여성 권한 강화 부서는 펜파 체링 대통령과 돌마 체링 대캉 부의장이 참석한 가운데 국제 여성의 날을 기념하는 행사를 대통령에서 개최했습니다. 이날 대통령 펜파 체링은 기조 연설에서 티베트 공동체 내 성별에 기반한 폭력과 불평등이 몇 사례의 존재를 인정하며 관련 범죄에 대한 즉각적인 법적 대응과 남성 구성원들의 교육을 통한 폭력 근절을 촉구했습니다. 부의장 돌마 체링 대캉은 여성에 투자하라, 진보를 기속화하라는 주제로 여성 투자의 중요성과 포괄적인 성교육의 역할을 강조했습니다. 3월 10일 티베트 중앙정부 리더십 주도 아래 티베트 국가 봉기일 65주년 기념 행사가 죽락캉에서 열렸습니다. 티베트인들의 중국 점령에 대한 저항을 기리는 이 행사에는 수백 명의 시위자들이 사망한 비극적인 사건을 추모했습니다. 독일 의원 마이클 갈브란트, 호주 의원 대표단의 딘 앤소니 스미스 상원 의원, 딘포라 메리 오닐 상원 의원, 마이클 맥코브 의원, 데이비드 스미스 의원, 티베트 중앙정부의 리더십 및 공무원, 비영리단체 대표, 그리고 일반 대중이 참석했습니다. 의장 겐푸 소남 템필과 대통령 펜파 츠링은 망명 티베트 의회와 가샥의 성명을 낭독하였습니다. 마이클 칼 브랜드 의원은 분단된 독일과 CCP 통치 아래의 티베트인 사이의 유사성을 언급하여 티베트의 통일과 자유를 향한 희망을 표현했습니다. 덴보라 메리 오닐 상원 의원을 비롯한 호주 대표단도 티베트 자유 운동에 대한 지지를 강조하였습니다. 3월 10일 다람살라에서 열린 티베트 국기 봉기의 65주년 공식 기념식에서 참석한 고위급 대표단은 저녁 기자회견을 통해 티베트 내 인권 침해에 대한 우려를 공유하고 티베트 사안에 대한 지지를 재확인했습니다. 대표단은 달라이라마의 환생제도 허용, 티베트 결의안과 유사한 법안 도입 가능성, 달라이라마와의 만남 경험 등을 언급과 공유했습니다. The interference of the People's Republic of China in the succession is non-negotiable. It is non-negotiable. It is the most egregious act of religious interference and denial of religious rights that the world has probably seen for a very, very long time. And you can be very, very confident that as we approach the 90th birthday of His Holiness, Australians will become increasingly aware and outraged that this is being considered by the People's Republic of China. We can give you that commitment wholeheartedly. We send the Dalai Lama our best wishes for a very long, healthy and happy life. So it's only a decision on the Dalai Lama what's happened after, and so, to say it clear, if China thinks that this question will come soon, they should aware that the Dalai Lama, this Dalai Lama, will have a long life, and we want to wish him a long life. Yeah, exactly. 이날 기념식은 전 세계적인 연대의 상징으로 인도, 일본, 제네바, 오스트리아, 체코, 이탈리아, 북미, 프랑스, 벨루스, 리투아니아 등지에서 중국 대사관 앞에서 연대 행진 및 시위가 이루어졌으며 라틴 아메리카는 전역에서도 폭넓은 연대가 표현되었습니다. 3월 12일 국제 강의 날을 기념하여 티베트 정책 연구소는 델게의 담 건설에 관한 전문가 패널 토론을 주최했습니다. 이 토론은 댐 프로젝트가 티베트 공동체와 그 너머에 미치는 사회적, 문화적, 생태적 영향을 탐구하는 것을 목적으로 합니다. 패널리스트로는 데첸 팔모, ଙ୍ଗ아왕 롱독, 그리고 롭상 양초 박사가 참석했습니다. 토론의 마무리에서는 전문가들이 제시한 10가지 요구 사항이 공개되어 티베트와 중국 그리고 전 세계 커뮤니티에 미친 잠재적 영향과 델게 지역 및 전 세계 사람들의 우려를 해결하기 위한 중국 당국의 행동 방안에 대한 통찰력을 제공했습니다. The Tibet Policy Institute organized this panel discussion today on the International Day of Action for Rivers, primarily aimed at educating the Chinese government on the ongoing forceful relocation of Tibetans in Dege to accommodate a large Chinese dam. And hopefully, this panel discussion where we discussed social, ecological, and cultural impact of the Chinese dam for the Tibetans and beyond, Chinese government will realize this impact and would possibly take some points from us to redress those issues. 티베트 국가 봉기일 65주년을 앞두고 프랑스 상원의 티베트 지원 그룹 회장 유스타시 프리니어가 동티베트 델게 지역에서 댐 프로젝트에 반대하는 시위자들에 대한 잔인한 탄압과 체포된 사람들의 즉각적인 석방을 촉구하는 성명을 발표했습니다. 유스타시 브리오니는 또한 댐 건설의 부정적인 환경 영향과 지역 주민의 강제 이주, 티베트 불교 고대 사원 파괴에 대한 중국 당국의 심각한 고려를 요구했습니다. 이러한 사원들은 티베트인의 문화적 및 종교적 유산의 핵심적인 부분입니다. 3월 6일 시드니 티베트 협회는 감 델게 지역에서 중국 공산당에 의한 티베트인들에 대한 심각한 탄압을 규탄하고 부당한 법의 철회를 요구하기 위해 중국 대사관 앞에서 시위를 조직했습니다. 호주 전역에서 모인 약 300명의 티베트인들이 참여하여 감 델게에 있는 동포들과의 연대를 드러냈습니다. 3월 12일 티베트 중앙정부 종교 및 문화부는 티베트 공동체의 문화적 회복력 강화 프로그램 일환으로 티베트 디지털 도서관 관련 2일간의 회의를 주최했습니다. 대통령 펜파 츠링, 미국 국제개발처 인도 미션의 비나 레디 미션 디렉터, 부차관 군가 겔첸, 마이클 덴스펠 사무실 디렉터가 참석했습니다. 대통령 펜파 츠링은 티베트의 선배 세대와 프로젝트 관련 이해관계자들에게 감사를 표했으며 티베트 불교 자료센터, 즉 TBRC 창립자 이진 스미스의 기여를 강조했습니다. 비나 레디는 티베트 문화 보호의 중요성을 칭찬했습니다. 이 프로젝트는 와드와니 AI 및 문렘 IT 연구센터와 협력하여 진행합니다. 회의에는 총 64명의 관계자가 참석했습니다. 브라질 티베트 사무소 대표 링칭 겐캉은 리오넬 루키 시장의 초청으로 프랑스 리비에라의 봄네플 루베에 열린 자유 티베트의 날 10주년 행사에 참석했습니다. 겐캉 대표는 시장과 그의 팀이 티베트의 정의를 옹호하고 행사를 조직한 노력에 감사를 표했습니다. 이번 행사에는 티베트 지지그룹, 불교센터, 예술가, 티베트 음식점이 운영하는 다양한 부스가 설치되었고, 영화 상영, 회의, 전시, 모래 만다라 창조 및 해제 등 다채로운 프로그램이 마련되었습니다. 이 행사는 매년 3월 10일 티베트 문화를 축하하고 보존하기 위한 2014년에 시작되어 올해도 10주년을 맞이했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.